อาตนาดอนนี่ในท้องงาอย่างงาเสกคนนี้ก็จะได้กรีท้องดูอย่างคนเสกงากุนี่จะจำมูลาวิจเสียในท้องสัตว์งูนี่นุบิบาละนิเสกคนเย่กุยได้ในตาจีเยสจูมิวมหาธรรมกัลยาณีตาตนาเป็นมโนจิตวิสิงจิมบับจิโลอาทิธรรมะตวินขันนาเวศีสิจูมิวอุอสันตติมิตาตมีมีตาสุมีอภิชาตโออุองคายดมิวมิวดาวดาเต็นลุนดาวเขมโมโมอุจจสันทนโตอุมาโอ้องอ๋องมันนั่งอยู่อยู่ยังอังเต็งดินั่นละใดมีดาสุโรอีอเมดาดานะธรรมดานะพิพิขจะอัตโตลกะทารุด้วยยามุไรจูบันเจไปเดชะงาตยาดิธนาโดที่นี้จะว่าตัวเองขันธ์กูสิฟงโนตะคินสินอมยาพิยาอีมหากรุณาโกงโกอายุมิวกาติจูพะโซอัตโตวันนาปนามะอาทิตะกาถาโกยุสุปุโซจิมพิสัตติญญาญาโยกัปปะโกติหิปิยัปปะมิยังกาลังกรณโณติโจกะรานิคิรังกะโตโลกาหิตายานาโทนะโมมาการุณิกัตตะตะโยนาโทวินิยามยาสวาตัตวาอิฉันนาสีบวาโลลาดองดากงบงคาตะพินาธามิญญาจิชินโนมยะพยาธิกัปปะโกติหิปิกริกัปปะยิด้วยติญชาดูพินโนเลอเปมิยันยิด้วยไตตาพบยาจิงหาเมสวนัยมาโตกาลังลีอาติเชยได้นิกบาชิจาโลกาลาบัลโลโลกาอิไดยาตาดาโลกาอิอจุสีวาโลงาอดีตโยเกรานิโอสาอัตเตเชเลอิงกามิตาจีมาตมิตาเนตถาสนิสุญญีหุจดีท้าเวงาด้วยสุอลุงเขยโนมุโรโกกรณโณพยาพิยานิตัญจุกุอัตถุโดมุยาติภิเมคีรณะจิมเญลုံอัตตสงเลยะณလုံးไสวังกุโรอิปิมัญญินโตกะโดภวะทานันจิ่งพันญาสวายောက်โดมุกะยะชาลีภิมหากรุณีกัตตตตุวะญายินเวตะเกตุตนาฉิกิมหากรุณาสิ้นจิตโดมุโตตัตตนาทัตตวิริยามยาสวาตัตตวาอิฉันนาสีบาลุลาดองดากงบงคาเตภินาธามิญญาทุสินโนมยะพยานะโมยุติปยองปยองมังโกลิโยภิกะโรยุจุสิกโขจินติอัตถุเวเวตุสิ้นสิ้นไม่ตุผิดบาสีเตติโลกะธารุเอตเวมยบุไรโชบันเจปัญจะเซงาพยาผิดตุยอกปีเรนอกคนนั้นว่าคนนั้นนิ่มยอกมายะสวาพยาฮาก็ตามีพีมาวาสูรวาสินเนี่ยมาตาบีรยะสวาพยาเยผมว่ากูลีลาต้องได้บีชิญโยปูโซจายาคู่วามยอกก็ตามีปีมาวาสุโบสุเรอาจารย์เจ้าหน้าตา
ยัสสะพะยาโกไรยื้อเฉบีวาโซราတော့မဟုတ်ဘူးကောသမီပြီဘာဖြစ်လို့ကိုးဝါမြောက်မှာကြွားရောက်ပြီးတော့ဝါဆိုဖို့စီစဉ်ရတယ်လဲလို့ဆိုလို့ရှိရင်လွန်ခဲ့တဲ့ยัสสะพะยาဒီခဏဝါမြောက်နေထိုင်ပြီးတဲ့နောက်မှာတာဝရိန္ဒနတ်ပြည်ကနေဆင်းသက်လာပြီးအဲ့ဒီအချိန်နောက်ပိုင်းမှာမြတ်စွာဘုရားရဲ့ခုံတရင်ဟာတရှိန်တို့တိုးတက်များပြားလာခဲ့တယ်ထိုခေတ်ဘာသာရေးကောင်းဆောင်နေတဲ့မှာမြတ်စွာဘုရားအသက်အငယ်ဆုံးပဲဖြစ်တယ်ပူရဏကသဘာတို့မက္ခလိကောသလတို့အစိတကိတ္တကမ္မလာတို့ပကုဒကိစ္ဆယနာနိဂန္ဓနာတ္တဗုဒ္ဓသင်္ဆယဗေလထဗုဒ္ဓဆိုရဲနာမည်ကျော်ကြားထင်ရှားလာတဲ့ဘာသာတရားခေါင်းဆောင်ပုဂ္ဂိုလ်ကြီးတွေအသက်အရွယ်ချီးရင်နေကြပြီဂေါတမဗုဒ္ဓကတော့အလွန်ငယ်နေသေးတယ်တက်တော်42နှစ်ကျော်ကျော်လေးပဲရှိတယ်ပေါ့အဲ့ဒီအချိန်မှာမြတ်စွာဘုရားရဲ့ခုံတရင်ဟာအလွန်ကြီးမားလို့ဘယ်နေရာကြွကြွမြတ်စွာဘုရားကိုကြည်ညိုကြတဲ့ပုဂ္ဂိုလ်တွေဟာအလွန်များပြားပြီးတော့လာဂုံတရင်ကအမတမတ်ကြီးတယ်တမနောခောရမောတัจจကုပုတ်တော်တัจจကုလပပ္ပစီတော်တัจจမျိုးຫນွေကနေပြီးတော့လူလောကခေါ်ဆောင်ပြီးတော့ရဟန်းပေါင်းကူပြောင်းလာတဲ့တမနာဂေါရမဟာလောကကြီးတစ်ခုလုံးလွှမ်းတက်ပြီးတော့ခုံတရင်တွေအမတမ်းမကြော်စောတယ်ခေါ်ပြောတဲ့တရားကလည်းအမတမ်းမထူးခြားတယ်မင်္ဂနဲ့ချင်းစင်တစ်ခုကိုကျင့်ပြီးတော့ထူးခြားတဲ့အည်သွေးတစ်ခုကိုရတယ်အဲ့ဒီဂုံတရင်ဟာအလွန်ကြီးတယ်။ဘာဖြစ်လို့လို့ဆိုတချို့ဘာသာတရားတွေကကျင့်စရာမလိုတဲ့ဘာသာတရားတွေ။ဥပမာမယ်ပူရဏကန္တဝဖြန့်ဖြူးတဲ့အဂရိယဘာသာတရားဆိုတာဘာမှမလုံနဲ့လို့ဟောတာ။ဘာမှမလုံနဲ့လုံလဲဘာမှမဖြစ်ဘူးလို့ပြောတဲ့ဘာသာအဂရိယဝါဒလုံးလို့မရဘူးလို့ဆိုတာကုသိုလ်ဆိုတာမရှိဘူးကုသိုလ်လုံးလို့လည်းမရဘူးအကုသိုလ်ဆိုတာလည်းမရှိဘူးအကုသိုလ်လုံးချင်လို့လည်းမရဘူးကုသိုလ်အကုသိုလ်မရှိသည့်အတွက်ကြောင့်ကုသိုလ်အကုသိုလ်လုံးတော့လဲအကျိုးအပြစ်ဆိုတာမဖြစ်ဘူးလို့ဒီလိုဟောတော့သူ့ရဲ့ဝါဒအရာဘာမှလုံးဆက်မလို့ဂေါရမမြတ်စွာဘုရားဟောတဲ့တရားတွေကြတော့ဒီလိုမဟုတ်ဘူးအကျိုးနဲ့အကြောင်းနဲ့ကျင့်ကြံကြုတ်ကုတ်အထုတ်ဖို့ဓမ္မစကြာတရားမှာဟောထားတဲ့အတိုင်းရှောင်ရမ်းမှနဲ့ဆောင်ရမ်းမှထိုကိကခစ်စားနေတဲ့လမ်းစဉ်နှစ်ရပ်ကိုမြတ်စွာဘုရားကအဲ့ဒီလမ်းစဉ်နှစ်ရပ်ကိုရှောင်ရမယ်ဘာလဲကာမချမ်းသာခံစားတဲ့လမ်းစဉ်ဒီလမ်းစဉ်ရှောင်ရမယ်။ဘာဖြစ်လို့ရှောင်ရမှာလဲလို့ဆိုဟိနောဂမ္မောပောထုဇဏီကောအနရိယောအနထတံဟိတောဆိုစကလုံးနေနဲ့မြတ်စွာဘုရားရှင်းပြအကြောင်းမပြပဲရှောင်ခိုင်းတာမဟုတ်ဘူး။အဓိကအကြောင်းကတော့ဘာလို့ဆိုရင်အနထတံဟိတောပဲ။ကာမဂုဏ်ချမ်းသာခံစားနေလို့ရှင်ကောင်းကျိုးချမ်းသာရမလာဘူးလို့ဒီလိုဆိုတာနော်။တို့တော့လူတွေကကာမတုခလို့ဆိုရဲကာမဂုဏ်ချမ်းသာခံစားလို့ရှင်ကောင်းကျိုးချမ်းသာတွေရတယ်လို့ဒီလိုယုံကြည်ကြတယ်ပျော်ပျော်နေသေးခဲလူတွေဆိုကြတယ်ဒီစကားကမြန်မာလူမျိုးတွေသာပြောတာမဟုတ်ဘူးအနောက်တိုင်းတို့ဥရောပတို့ကလူတွေကလည်းပြောကြတာဘဝဆိုတာအမတန်တူတောင်းနေရလာတဲ့ဘဝလေးမှာကာမဂုဏ်အာယုန်ကြီးခံစားရမယ်ပျော်ပျော်နေရမယ်လို့ဒ
ทีนี้สู้จะได้ไม่ได้มาเมียเลยก็นัตถิกามิตุดอโดดารู้ตัวว่าเวลูกเชื่อลูกเชื่อมีตาสูบว่ามาฉันยันตาตาหนีลูกเชื่อเองกามกุอายุนี้ขันใจไม่ลูกกามกุอายุขันใจเจ็บเสียบาปเจ็บมาไม่สิบุลูกทีนี้ยุสาหอบย้อนนี่เลยปุ๊กุริยะย้ายไปยศพญากรอารมณ์บุกามตุขะขันธาระหะฮีโนเอาดันจาระอารมณ์จิตคือลูกทีลูกย่อละกามโอมีด้าจุบวามาเนรปุกุริลูกเนรจาระลัญญาวิเวปโธสนิโกลูกย่าจุใจเดอารมณ์จิตอนาริโยมีมีผิวเส้นเนปุกุริกะดีกามาฉันอาขันธาระสุระลูกมลูกฟูเรบาบิลูกมลูกดารองลูกสุระอดีกาเชกาโรอนัตถะตาหิโตอัตถะตาหิตาสุระก้าวอยู่ฉันนาริบุพิสีระอนัตถะตาหิตาสุระก้าวอยู่ฉันนาริบุพิสีนายมุมชีหูมก้าวอยู่ริเบพิสีเรลูกตีริเลนเลนยาสับยามาลายาเมลลันเซนตะคุสุนโลยาเมลลันเซนตะคุฮอบยอดาบีเอริกิมาคิดซานี่เลยมิมิโกโก้เซียนเอาลบไปแล้วที่อารูที่อันนี้ยาบุโจซานี่เลยโอซูจีอะไรสิ่งเดียวนี่กันด้านนั้นดาบูดารูเมคลีก็ด้านนั้นรูโอซูจีอะโอขณะกูเป็นมังคันลูซี่กายภาวนาลูกขอเลยกายภาวนาเปล่าที่เอาทุกข์ขันในนั่นเลยสุราวทุกข์ขันจีจาเลยตัวสู้เอาเองเดชนเทนี่เดสุริบอมาเองเดสุบเราขยันขยันเลยสนาจีบอเนาะแล้วตอนนี้ก็ต้องบอกลาชีนิชีจาวิโรสาวยองไทยเนี่ยเจอโอกุติกาปราณาลูกคนตามันดูเดียวนี่เดี๋ยวเลี้ยงไทยยาตัวสุดเลยอีเดียบุญเนี่ยมันยาบุสองยองไทยมีรอนี่ยาไหมพอเราดูข้ายาบุเลยสุดสินะจิปูบาร์เรสุดเลยนุยาดีจิมานิมมอนดิฉันน่ะไหนเชยก้องเองกันนี่อะไรไม่ได้ปูปูยาเรทเมย์มีบุญยี่เลบุญเพียรนี่โพธาบีรอก้องเองานเนี่ยอปูสิ่งเราจำยอกมีมีเนี่ยกันเนี่ยมีบุญยี่เลบุญเอริมีบุญยี่เลบุญเนี่ยอปูที่ปูรีขานาเป็นสัตว์ป่าเราขอเลยอปูงามอยู่สิ่งนั้นจีบอ่ะถ้าเราปูนี่เดี๋ยวเทมาเวียนบีโร่ทุกข์ขันเนี่ยทุกข์ขันเนี่ยข้าพเจ้าเลี้ยงเลยส่วนช่วยใจใจจามีช่วยช่วยน้องบีโร่ไม่มอบีเลจาตัวละเอราเตียรุยาเรลุยุสานะเป็นสัตว์บ้าเจนเนเตียรุยาเรลุยุสานเอริเจนมีอะไรเจนนะสาวยาดีอัลลอฮ์เอวาเรสุเรเชงมาตอนนี้ต้องเจนยีเรมาเซงเอาด์มาก้ามุกอาหุดูเรโกเจเนสเซจอบเจเดสุบิโรเอเรเชงมายีเรเงี้ยเรื่องว่ากะลีรีโซจาดเลยเว้ยเนาะกะลีรีโซเรียหาได้ไหมใช่ยีชูนินโดตูปูยิมีลงประโซชงสุดเลยเจมิโอรีก่อนเนาะเดี๋ยวข้าจะเอาเอร์ลูเป็นเมมเบอร์มันลูเชียอาบีลูเรียสิเดียมากามกงอายุสิดีเนื้อตัวเอริกามกงอายุสิดีเนื้อบีโรเป็นมันเสียขันยาบีไม่หมดด้วยวิธวาระทุกข์ที่เด็ดจริงท่านเด็ดคำสิ้วไอ้ทุกข์ขันในพระองค์สิ้นเลยสุรินี่เนี่ยเช่นยาตุรุวาหะระเนี่ยเปลี่ยนกายภาวนาลูกคนเอริเจนออสติยาปฏิสโนทุกขราสริยาเจน
เอริเจนี่ก็มีสภาวะอัตตากิเลสทานนิยมกันเลยกบเป็นมาเอาเลือดเลือดเอริเลือดก็เลยเลือดเนี่ยชาวยามีชูมิชิวพาพิโลรุ่งสุรามีสภาวะจังต้องเจ็บยาทุกข์อนาริโยนัตถะตาหิโตทุกข์สุราติเชียนเชียนโนอาชีเดียวเชียนขันเชียนขันลูกก็ยูชนะยาลาลุสุยาบุอนัตถะตาหิโตมันก็ยูรีเดียวจงอาเมอนาริโยเมียเดบุกุรีดีลูกุชาวเนลูเอรุลูทีลันเซนเนี่ยกามาตุขังลีกานุโยกะอัตตะกิเลสมถานุโยกะสวยทีลันเซนเนี่ยกูเนี่ยสอบยากะมาไล่เนี่ยจูมชิวไล่ยามเอลันเซนมิสิมาปฏิบัติอาลุขอเลยอเลลังกะตัวเรลันเซนกูไล่อเลลันสวยได้ไปกับอาเลอเลลันสุราโหเบ้ไม่อยากดีเบ้ไม่อยากต้องไม่อยากไม่อยากไม่อยากลันทีโลပြောတာမဟုတ်ဘူးเนาะอเลลันสุราခွဲခြားစိတ်ဖြာပြီးတော့ကြည့်တဲ့လမ်းမျိုးခုနပြောတဲ့လမ်းစဉ်တစ်ခုကတစ်ဖက်သက်ချမ်းသာခံစားဖို့တိုက်တွန်းတဲ့လမ်းကတစ်ခုတစ်ဖက်သက်ဆင်းရဲခံဖို့ဆိုတဲ့လမ်းစဉ်ကတစ်ခုဆင်းရဲခံဖို့နဲ့ချမ်းသာခံဖို့ဆိုတဲ့အစွန်းရောက်နေတဲ့ဒီလမ်းစဉ်နှစ်ခုကိုမြတ်စွာဘုရားကမလိုက်နဲ့အလယ်လမ်းဆိုတာပါလေချမ်းသာခံစားတဲ့နဲ့ချမ်းသာကိုခံစားရမယ်ခံတဲ့နဲ့ဆင်းရဲဒုက္ခကိုခံရမယ်ဒီလိုဆိုလိုတာနော်အတ္တကိလေသာဆိုတာဒုက္ခခံတဲ့ရင်ခံခံတဲ့နဲ့ချမ်းသာဆိုခံလူရင်းကဘာလို့ဆိုရင်အထတန်ဟိတအကျိုးဖြစ်ပေါ်စေနိုင်တဲ့ချမ်းသာဒုက္ခဆိုရင်ခံစားကောင်းကျိုးချမ်းသာတွေကိုဖြစ်ပေါ်စေနိုင်တဲ့ဆင်းရဲဒုက္ခဆိုရင်ခံဒီလိုဆိုလိုတာပေါ့နော်ဒါကိုအဓိပ္ပာယ်သေးသေးချာချာမသိတဲ့အခါကျတော့ဗမာပြည်မှာတချို့တည်းကဘယ်လိုပြောတော့ဆိုတရားအထုတ်တာတောင်မှပဲအေးသိပင်ပင်ဖန်းဖန်းကြီးအာမထုတ်နေအတ္တကိလေသာဖြစ်တယ်လို့ဒီလိုပြောလာကြဒါမမှန်မကန်ပြောတာလမ်းစဉ်မှန်းနေလို့အကျိုးရှိရင်တော့အတ္တကိလေသာဖြစ်တယ်လို့မရှိဘူးမြတ်စွာဘုရားကိုယ်တိုင်ကကြိုးစားအထုတ်မှစွန့်ရင်တတိလုံးလေးလုံးလာနဲ့ကြိုးပမ်းအထုတ်မှရတဲ့အလုပ်ဆိုလို့ရှိရင်တဲ့ญาติတိုင်အောင်တော့မဆုတ်ဖဲနဲ့အယိုးကြည်ကြည်အေးခန့်ခန့်ကြိုးပမ်းရမယ်လို့သူတို့ဆိုတာကာမံတသောစနာရုစအဋ္ဌိစအဝတိတ္တုခန္ဓာကိုယ်မှာအေးအသားအသွေးအသားအကျော်ကြံတလောက်ဖဲကြံ့ကျင်ချမ်းမစေတရားရုတရားမြတ်မရသေးသမျှကာလပတ်လုံးငါစူးစမ်းအထုတ်မယ်ငါရဲ့လုံးလောက်ကိုမလျှော့ဘူးလို့ဒီလိုအထုတ်တာမျိုးဟာအတ္တကိလေသာထဲမှာမပါဘူးအဲ့ဒါကိုအတ္တကိလေသာလို့မခေါ်ရအတ္တကိလေသာဆိုတာဘာပြောတာလဲအင်မတန်အေးတဲ့အချိန်မှာအေးခံပြီးတော့ခန္ဓာကိုပင်မအောင်လုပ်တယ်ဘာအသိဉာဏ်ရတယ်ဘာမများအင်မတန်ပူတဲ့အချိန်မှာအပူခံတယ်ဘာအသိဉာဏ်ရတယ်ဘာမှမများအဲ့ဒီလိုခန္ဓာကိုယ်ပင်ပန်းယုံတက်တက်အလုံးမျိုးဆိုလို့ရှိရင်မလုံးနဲ့အတ္တကိလေသာလို့ဒီလိုပြောတာအကျိုးရှိတဲ့အလုံးကြရင်တော့လုံးဝမယ်ဒါကြောင့်မို့ဘုရားမြတ်စွာရဲ့မစ္စိမပဋိပဒါဆိုတာအစွန်းမရောက်ဘူးချမ်းသာကိုနှစ်မျိုးခွဲခြားတယ်ကာမတုခဆိုတဲ့ချမ်းသာတော့မခံနဲ့မခံစားနဲ့ခံစားရင်ဘာဖြစ်တော့လောဘတွေပွားလာမယ်လေလိုကြနေရင်လောဘတွေဖြစ်မယ်အလိုမကြဘူးဆိုရင်ဒေါသနောက်ကလိုက်လာမယ်ဒါကြောင့်မို့ဒီချမ်းသာဟာမခံစားသင့်ဘူးသို့တော့ဓမ္မတုခလို့ဆိုရတရားဓမ္မနဲ့ပတ်သက်တဲ့ဇန်ချမ်းသာတို့ဘာတို့ခံစားရဇန်ချမ်းသာကိုခံစားခြင်းအဖြစ်
สิ่งที่ดีเนี่ยมุ่งอยากวิโรธทำไมส่วนอันเนี่ยอดีตเนี่ยบูวิโรธเช่นเจ้าลาสินายเนี่ยถ้าจะมุ่งสังขารนามิโอลูฉันน่ะขันธ์ใจอะไรไหมทำไมท่าตุกขะวิปัตตนาตุกขะวิปัตตนาที่ยาอัตโตบีสิ่งเหล่านี้จะมุ่งเรียนเลยที่ฉันน่ะมิโอลูขันธ์ใจอะไรลูกศรปัญญาก็ท่องกูพิวเลยฉันน่ะมิโอลูขันธ์ใจลูกทีลูกเข้าใจละพอน้องทุกข์อัตตาคิดเลยไม่ทันเป็นมายุ่งแต่เด็กทุกข์ไม่คันเนี่ยตัวโตอจุ๊บใช่ไหมสูรุ่งยูจีจียี่ขจุ๊บอัตโตกามีเอร่ากูมิสิมาปฏิบัติลูกขอละโอได้เลยฉันนำมาขันเนี่ยได้เลยเสียงมาขันเนี่ยสุรากูมิสิมาปฏิบัติลูกขอรำหอบูมิสิมาปฏิบัติสุราขันซาดินเนี่ยฉันนำขันซาขันดินเนี่ยเสียงเดียวกับขันอจูศิอ๋อเดียร์มาอจูศิอ๋อดินยันยาวลูกลูกที่ลูกสุรุราเอ็ดอาจารย์บุมิสิมาปฏิบัติแต่ทางเดินน่ะอภิธรรมบูดาอจุริกาบาลีเราสูสักคู่กรณีมีมีสิ่งยาลาลีไหมยาณกรณีอดีตยานียาลาลีไหมอุปาตมายาสิ่งนั้นเอจัมภูริพิปอลามะอภิญญายาทูชาร์เออดีตยานียาลาเมตัมโบรายามะมังกังมันเดียริอุติลนิบาณายาตันเดียวเสียงกันโลกินเนนิบาณด้วยพิปอลามะเอสุริที่เจ้าเชื่อสุริโกเฉพาะสิ่งใดไม่สมาปฏิบัติหรอกที่เราสูรามยาสบยาเอริลุลันเซนชั่มมาบีโรฮอบิโอเรยาสบยาเยติยาฮะเดซาเนดูริจามาเทนชามบีโรลาเกลุยาสบยาโกจิโนโกเวเรปุกุริเดซามยาลาเกลุบ่เด็กเล็กด้วยเจ้าชีเดติยาเรียบเชลเออเราก็ต้องมีปีจ้าอย่างเช่นจังหวะเพื่อการนิสสาระเราทุกยศวิญญาปุ่นลาปีเรียนน้ำมากูแต่ช่วยดีตารียศวิญญาเอตริงกูไม่จ้าจ้าอย่างเดียวเลี้ยงนี่ด้วยทุกอย่างนี่จ้าระมากูตริงอ่ะทุกที่นี่เนี่ยพยัญชนะปีเราลาเกล้าอินเดียนั่งกันดาวที่ปีกุมยศวิญญาณยาวตัวละแต่ชาวโบกจะมองผู้ดาวที่มีก็นารวินเดทีหาคงยองคงเวกิสันในราชจูตัวละยศวิญญาณก็อารมณ์ดีเรื่อยในราชจูมีอันนี้มักราใจเนก็อุรุวิลาโตมาพยาพิจตุยาวละเทียห์โหเรข้าจารุกาติใจเนก็ปารณดีมีอิทธิปัตนาโตมาตัวโหระเออพยาจะเอาสัตติรารมกราใจเนี่ยกาติใจหนูที่รู้พี่ว่ามาไปทุกข์ก็คุณรู้เทลิฟงนี่รู้ทาริยาสีรำหอบุลีไม่สีรอเดียวสักการเดียวนาลู่เดินลู่เจนสองบีรอมาเดฟีบีพยานานาโก้อ่ะคุณรู้เทลิวิชันนี่บาริเนสุเอโนพยาป่วยเนสุชัชินดีจามาบ่เนาะพอร้องอะไรเช็คไม่ติดหูเดี๋ยวพี่บีมาคงในริยานริยเซนดีตัวอะไรนารวิ่งเดี๋ยวที่สอบพี่อาป่วยมาไม่ติดหูราชเจ้าตัวอะไรราชเจ้ามาตู้ยาวผ้าราชเจ้าติดที่สิ่งเลยไอ้ตัวยังจะมาพี่อาป่วยนี่เลยสุดเลยเตรียมหัวจ้าลูกพี่อาเนี่ยด้วยบีตัวเดิมพี่พอร้องว่าได้พี่บีมายาสอบยาวตาวันที่พี่จ้าบุเป็นไงท่าไอ้มาเสียงวันเจ้าอยู่สอบท่าเราตาวที่อ่ะน้ำมายาวทุกเวรีก็ต้องมีรู้สุราที่กันนี้ขึ้นมีบุญเนี่ยที่กันนี้ขึ้นนั่นแม่เนี่ยพี่เอาไหมส่วนอันฮาบัตสุเลยมีอยู่สิเข่งงานเนี่ยจะมุ่งนะสุนามาอันฮาบัตอยู่อินเดียในงามาไฮดราบัตตุเนาะอันดราบัตตุอันฮาบัตตุส่วนที่บัตสุเลยนั่นแม่ปาร์เร
มิวรีฮะมุสลิมพยินีตีทองตัวเรมิวรีลูกที่ลูกสูเรไอ้ลูกแปดสูเรสักลูกบาเรฮาริฮะมุสลิมพยินีอุกตัวเรมิวรีเรแต่เราลิมยาเรไอ้แปดสูเรนั่นแม่เนี่ยฮาริฮะเนาะอัลลาฮ์แปดสูระกันนี่ขึ้นนั่นแม่เอริอัลลาฮ์บันนามาก็ทำมีมิวส์ละอัลลาฮ์บันเนยาลุทำไมเสียเรียสูจาร์ก่อนเนาะพาราณดีโรเนดอร์ลันเนียร์คุปเอริมาก็ทำมีปีเบกุเจติงอาญาฮิโมดาดาวานิเซนเซนลาวิโรก็ทำมีมาสองคู่จัดคู่กันเลยติดเอเรียยังกันลุยยาช่วยวิโรสองอย่างที่มาล้านอิเลชิจัดแต่ช่วงสองคู่เลยโมมีอารมณ์เช่นเลยโมคู่เลยบ่เนาะลุยไม่เบี้ยวเนี่ยเงี้ยเดียวมาสองคู่เงี้ยสวัสดีเลยติดเอเรียดีตามมาส่วนเงี้ยเดียวพยานลาวิโรตุรนัยยาดีอุรุตินเลี้ยวเรนียาวนี่จ้าพม่าพี่มาเนี่ยสองคู่เงี้ยดีชิดาไปลาลาสองจุดตัวเลยเช่นอพยพตัวจ้าละตุนียาตุเอริฮิมอนดากาเจติริยาเลยพยาพวนนี่เรื่องสันติบุตรุตัวรันยิ่งอุปชับปีกงยงลาจ้าละตุโรเขกะกงยงลาเรขาตะเข็ดดอยเดพยาลาโรเอ็มดามะอเจก้าวเนี่ยยามีนี่ดีเป็นตัวรอเอริเอามาเวียนบีโรน่าชาลาเจติรินายังงานเอวีโรเจติริกะยีซาจาระบอลียีตับเชนยีอะไรนั่นน่ะชิวมาชิโรสิกุยาระได้ยาได้ดูอ่ะสิกุยาระเนี่ยที่ยามินีอ่ะเอ็มทามาเจก้องน่ะเว้ยที่ยามินีมาบุญกุจีเรนนัดโดชิมาเว้ยมารุมยาเยลีดคุยใจก้องมาเลยสิกะที่รู้สิกุยาระได้ก็มายามไก่เนี่ยจาระก็ศีรกุญีปั้นถั่วละตะเรเนาะศีริจาละติเปมัวศีริจาละเนาะตรุปาละเรขั่วเนี่ยคันพี่รอตอกจาตูต้องดันไล่ท่านเนี่ยยะละเนาะฮะศีรอตอกยาบีดังแม้မျိုးตั้วยามาเวดีติตูบ่มาไม่ซ่ายาติตะคู่ซ่ายาหยังก้าวมาเป้สรอกไอ้ริยกษ์โซนน่ะเมญีกะนัจจีก็တော့ไม่เห็นอูเด้ซ้าเสียตอกเสียฤตรุษีมายောက်ละเด้ยะเตริทีนักกะเตตะโกจีดาเวโดจ้วยบีสุบีซ้าจะตะเด้ฉีแลตอกยาบีอสาแลซ้ายาบีงารุสึกกะสึกกู้ไล่ไตอกုံผิดนี่บาล่ะนอกดาตะคูสึกกู้อุ้มมาเวสุบีสึกกู้ดาอาศัยกูรู้สึกแต่เราตะกูจีเดชิวกซูนาจีทุกูไรด้วยอ่ะเราก้องเลยสึกชิวกซูนาจีอ๋อยังได้เรื่องอ่ะด้วยเช่นนี้ตะกูลงเราไม่พยายามเลยถ้าไปกูจะเวกูยามีกว่าจะพอละเอริจารอยังได้เรื่องไว้มีจัดเลยชิวกซูนาเมนีผมไม่มาเนี่ยเลยจีจีเวศีลโยยีเปรสาโลสาเปรพุงกูมิตันจีเรอไตวะรงอะภากุตุริเมียนลุกแห่ดาโนซุชูกุโรนัจจีอะเปียวมาเสร็จเตตุนาวดอเปียวรอบาเปียวรงซุตุลุกแห่เรกุตุอะบามาเตยปิรอเมียนๆยีหมอบาวูเรตุอะตาวะทิปีกะอนาระเวนตะทิเองกะอลุตมะตะหยอกมาเตโหบวะรงอะอนาถวินทเถจีไอ้มาตูพุทธบรรดาผิดปี้ได้เฉิงก็ซะบิอลุตมะฤอุโณนี่สุโกส่งอ่ะเนาะไอ้นี่มาတော့ตูไม่เปียวมิจ๋าไม่เปียวมิတော့ตูก็บ่หลุดตรงซะต้อถั่วตั้วพี่တော့อนาถวินทเถจีเนี่ยเลยตูตาวันจ๋าในเนี่ยตั้วถွန်เย่ตะบ่หลุดตั้วหลุดจันเนี่ยหลูฤก็อุโณนี่สุดาตีดาเนี่ยอลุฤนาจะพี่တော့อุโบส่งญา
ลุดมาดิเสียไรเด็กค่ะลุดมาดิเอากระโดดตัวนี้ซอยเรียทัวร์ตัวลุลุนี่จันนี่ลุเรียวรู้สาวยาเรศรู้นารวินเทเจียเซเซบีแกทำไมจัดกูเบื่อเลยคนนี้ยานิจัดเดียวสาวไปเชียร์เราไหมจันนี่ลุเรียวอย่างสรุปเดียวสาวเช็ดพยานลาเร่ข้าจารุดูพยานยาวลาเร่ข้าจารุเต็งลงติข้าไรส่วนทำไมลุยเย่ทำไมช่วยเร่ข้ามาดันสียาเนาะทำไมอยู่ดันสีจ้าสุญญ์เนี่ยอยู่ดันสีข้าไรส่วนสุญญ์เนี่ยจ้าเร่ดีกันนี่เราติดนี่บ้าละปัจจุบันเราไม่ชีบ้าละทำไมเจ้ามีอดมีอูมีเร่ข้าจารุดีนี่อูบงนี่เด้เช่นเดียวเทพอุบมยาระจันนลุริโกอุบยาระสุตุสิเทมาฮะงาอุบมยาอุตุมยาลุมยาอุสุตุสิเทมางาตรอญญานาเบลุสุบิโรอะคุสังยญาติลาโมสุรตะเทจีเมมาติเบสุดาเป็นตัวเมซามาตะเทจีโกสุนารเวนตะเทตัวเมโรเออุบุสุราโรนิทเวดอย่ามาบ่เด้นิทเวดสาวยโนเทเวอุบกดอย่ามาบ่อุบกสุดีมามันเนกาอยู่ทาบีนาวดีเอมันเนที่เอานั่นแสดงนายสาวมาได้เวดอสีลาบ่เนาะคู่กันนี้ขึ้นมาชอบเจเนสาวเนอุบกดีสีลามันเนตีลาอยู่ยันเนจตีลาชะงาบาตีลาเลสาวดีเอ็มยันทำเอซาไปสาเรดูการองสีดอนี่เสลินายอยู่บนสาวน้องเป็นมาดาสีรุ่งสุดาตีหัวนางมาไอ้ใจไหมมันนั่นสูบงนี่ถ้าตลาดมาตะข้าสาวน่ะเนาะลาวีนี่มาสาวน่ะตัวมันนั่นลาวีเราอุบงอยู่เลยแต่เนกงพงจอมันนี่ยันเองเองยังอันนี้จะร้องอาวัติลาสูบีเองเพียงยันเลยเทวะอุบงที่พอเอลูรีสาวนี่จ้าพอมาบีมาเลยเอลูเลิกเดินลูจ้าเลยจบเอรอดีนารวินเถียรลุกตมาถ้าว่าอุบุสาวเมสุวิตัวมาสาโรตุมยาริยาเอตันเองงามยาวุสุตันีกงเปมิปามาลุกลุกละปามาเลมสาโรสาเรสาวิเมลุตุมยาริเอาดันจามาสุระเนมาสาโรอุบุสาวดีไลท์ยาตะกองจันเนจาระข้าจาระไปเทมาสามชีโรเลทูระบ่เราสงสารหรอกลีรีป้อละลีทุยังกันนี่พี่หรอกทีนี้ว่าชาวกรรมแต่ดาวเนี่ยมันเนี่ยโมลิงกันนี่จ้าหรอกติดสงสารเลยเด้อตัวตัวอุบงมาเชิดผู้สวยเก่าเนี่ยตีจินตีพิจิตรสวยพี่หรอกอุบงสาวนะมันเนี่ยโมลิงกันนี่จ้าหรอกตัวสงสารสงสารหรอกคู่ดียาวไม่ยิ้มอะไรอยู่ก็สูบเสียดแต่ตัวเปลี่ยนเปลี่ยนจ้าละก่อนเนาะทับยามเสด็จสโรอะไรมาเยอะตีริกานี่ว่าโอ้ตูเบียวเร่ถ้าไม่อุบกสาวเนี่ยอุบกสาวเนี่ยมันก้าวนารวิงเดชจีก็พยายามกู้เวเรสุเรสกาจ้าเลยดูแล้วก็มาพุทธะสุราปปปุญปนิวิสุราจ้าจ้าจ้าเร่ข้ามาเยอะตีริกาแต่อันดอกอภิเษกีรอพยายามสุราสีเรสุราเราตุรตีจ้าปีเรียนจังงานนี่ยาเลยดีเลยพุทธะก็ลาลาสุรพยาปุ่นเลยเมพยาปุ่นเลยเมสุรเลยตริงานเลยจ้าทาร์คู่พยาปุ่นนี่วีนารวินเถรีก็สิรวันจ้องกุเป็นวีรพยาโกโก้นี่เรศสุราเลยจ้ายาฮะดูเลยตัวมาเวพยาสุราตุยากเกเรตัวผู้เมสุวีรก็ทำวีปีกตัวจ้าตัวบีรตัวเยแต่ข้าต้องอุศิษย์ก็ได้มีมิวมาแต่ที่จีต้องอุศิษย์แต่ที่จีเดียวก็ขอตีจ่าแต่ที่ขอตะกะเราเลยขอเลยตัวฉันอะไรแต่ที่เดียวนับเดียวก็รอปาวาริกาแต่ที่สารีเรียวเนี่ยแต่ที่เนี่ยดูเลยอาวุธเทียวเนี่ยนับแต่ที่เดียวก็รอกุกุติกาแต่ที่เอริลุนเดทีจีต้องยาวตั้งเอเจนต้องยาวสิละตุรุตการีเว
ยาดีเรียดการีก็แล้วมีบีตัวเรตัวบีรู้ตัญญาดานนาบีแต่เที่ยงจีตองเอ็งกูข่ารังเลวเว้สงสารตัวจ้าเลยตัวลานี่จ้าตัวบีรู้แต่เที่ยงกูนู้เสียบีตัวพยัญญาไม่พอสุรุตแต่เที่ยงอ่านเต็นนิวาอุเนกูรู้รู้ข่ารังลาลุชินลิงลานี่ดาวาคูบาบาเกย์ซังสิรูพยัญญามาเลยสุโลกมาพยายามเป็นหนีบีพยายามก็ตาวที่มีออกมาสิเลยดูเอริพยายามสิตัวมันรู้รู้สูแต่ที่จริงเนี่ยเลยสิ่งเหมือนชาตัวเลยโลกมาพูดอะไรสุดอ่ะมันจะชาเลยคู่เป็นหนีบีสูตัวเล็กๆพยายามสิมาตัวมันเนี่ยอุ้งใช้มาเอาหนุบย่อเลยยศที่เรียกไม่ยากหูตีจริงเดียสุดอ่ะตีในน้ำมันหูดูรีสุดอ่ะเปียเสียเนี่ยแล้วชอบเดี๋ยวพอดูว่าเราท่าตัวอะไรมาป้ามาป่ารำมาอุตรวะตาวิลีเนี่ยมีปุคมปุจีเนี่ยเสด็จเรียบริขารีอะเนเนลีเวลีเอร่าลีรีจูบิโรทุกตอนเนี่ยแม่น้อมาดาลักเกจารอเตจินเดียสุราตีในนามาอุสุตาวที่พี่เวกุขีทัดตัวจารหัวยาวดมยาสวาบยานเนี่ยดุยเตียร์มานารุตรอาลุหะยานอับเสบิโรยานอับเสตุยาวตัวจารเอเดก็ทำให้พี่ก็ตัดเชื้อที่ตรงหัวเลยเลี้ยบเอาง่ายเนี่ยลูดามวยปิศาจอยู่เต็มบีร์เลี้ยบมาบีแต่อีเนี่ยไล่ลาจ้าลาชีจ้าบีร์มายาสับยาสียาวลาจ้าพยาสียาวได้ข้าจ้ารอแต่ละเราเนบีร์ยาสับยามูชีเรตังอาริโอสมักกัดยาบานาพยาแต่ยานายาได้ข้าตุรุเลวีตัวเดียวมันพิจารณาตอนเดวันพิเศษข้าจารุมาเป็นอย่างไรยศสับยาทวีรู้ก็ต้องมีมิวเลยสิมพิยาจ้าบ่าวก็ต้องมีพิยาดการกมาริวเงี้ยตัวอาพิจ้าบีโรชิมยาบ่าวสบีโรเป็นตัวจารุยศสับยาเลขาไหนเดเปรอลลามเอสุระจอยตับมาปีรามหูเออเราดูเลยพยานตัวจ่าเลยเอริกเขาก็ขี้อ่ะเลี้ยมยานำเขาวิ่งตัวจ่าอะไรเนาะก็ทำให้พยานยาวเด็กข้าจ่าเราขอดีตาตัดที่จีก็ขอดีตาอยู่จ้องสุดตู้ไปเนี่ยอุยเนี่ยมาจ้องสอดกูกูดีก็ตัดที่จีก็กูกูตาอยู่จ้องสอดไปแล้วตู้ไปเนี่ยเท่ไหมจ้องสอดเลยปาวารีก็ตัดที่ก็เลยตู้ไปเนี่ยตีอุยนี่จ้องสอดไปแล้วเส้นเล่าถามยศพยาสิเตรียมโบจาเลยทวีรู้เจ้าหนี้ปีกมาบีเสียมยาจ้าอย่าบีเตรียมต้องนมบาลุนั่นบีรู้เตรียมโบไล่เด็กคำยศพยากู้ความยาวก็ต้องมีผิวจ้าละก็ต้องมีสุดผิวจ้าละเอร่าก็ต้องมีผิวจ้าเยี่ยเจ้าหนูคุยบอกพยาจ้าละเลยก็ต้องมีปีเยาว์ปีหรอกเอริเชียงมาก็ต้องมีปีกูอุศูนี่เลยเป็นยังไงไม่รู้สูอุตินาเมนุขอเลยยามาซาบีมาอุตินาลุเลยจีเลยอุตินาลุเลยจีเลยทีนักกู้เวรลุเรียเลยอุตินาสบีรักกู้เวรสิเดียอุตินาเมนสุราดูว่าโตเรมาเกเรกะเจดีจิกะเต็มไปเลยเดเซนชิตเตมันดันฮัติกันดามันดันสุราดูว่ายาทาร์สองกลีเลยยาทาร์เอริมันดันโกยุพับบิโรสองตีไลโลชิเซนยังนี่ฮะตุสียาวลาเซนยังนี่ก็ยาวลาบิโรตุจะก่อไปเลยบ่สีบุยาเส้นเนี่ยเส้นชิดเดมันนั่งลุบอยู่เส้นพีเร่มันนั่งกูดีบีร์มันนั่งกูยุบบีร์สาวดีไล่ลุเชนเลยเส้นนี้พีกงยาตู้สาวเนี่ยตู้มันดามาตัวนักขุปาเส้นชิดเดมันดาเส้นพีเร่มันดานักขุชีเส้นสุริยกองเนี่ยตัวสูราเนาะอากูก็มาบีมาดามาขณะ
สินสุริจังจ้าจานียาไอ้ดูเด็กพี่ปกูน่าก็เซมัยนู่วารุสุแต่การงาจานเลยเร่พาเลยยาเนี่ยส่วนสินียาตัวเรก็ที่เป็นอีวารีได้ไม่ชีโร่ดูรีไซบิวทาร์สินยาวละโอ้ตายวารีต้องเสโอกันดูโซลูชันเลยสินียาดูรีไซบิวทาร์เทวินบีโร่เพื่อสีตัวจาราดีวารีขณะขณะจ้าแต่คาราวาสุยมันไม่ไปแล้วก็เซนีเนียตัวเรมาลาลาวีโรนี่รับเสด็จใช้ตาจ้องเดจ้องมาทีละเซนีนี่จ้าเนียจ้าโรเซนยังนี่เว้นละเรียกเนียมันนี่เยาว์มันนี่เยาว์ระเนี่ยทีละเซนีอะชัวเบกุตัววีโรเนียสุตัวนี่จ้าแต่ชื่อเสียชื่อเนี่ยพ่ออู่ยี่อะขอรู้ไม่อยากอู่เลยตัวตู้เดียวแท้เนี่ยแม่สบิโรตู้เดลี่เดี๋ยวมาไปตู้เนี่ยเนี่ยจ้ารอเซนีลาเร่แต่ชั่วชั่วเนี่ยตั้งจ้ารอตัวบาดว่าเลวตรงตู้นี่เลยอาชาทาร์เร่ตัวพยาลีลามดีบ่าวไอ้ที่ตัวพยาลีกูโดนเนี่ยดาวเนี่ยเข้าด่าเซงอ่ะเบบีมาเข้าได้สีลาเขาได้สีลาวีโรตุเดลี่อะขนอขเน่เนี่ยแต่ก็สวยวีโรอพวายีกูนามาวเนี่ยป่วยทุกวีโรล้มไปไล่ได้ปีแรกค่ะชีเราเนี่ยเน้นเฉดตัวตีบาลีโอเนาะปีอันนี้สุราชาวยาเลยซึ่งอ่ะดาวเนี่ยเข้าในเราเมียงกับวีโรเอร่าสวยทุกวีโรชีเราเนี่ยเน้นวีโรตัวละชาเนี่ยเรามาป่าเลยพามีไล่จาวาเลยเดชเสียอยู่ตีราชินีอ่ะเส้นนั้นเนี่ยตีตัวฉันเอร่าเลวเส้นนี้ก็ลงนิสิตาดีด้วยจ้ะเส้นพีเร่มันดันเส้นพีเร่สองเส้นชิดเร่มันดันเส้นชิดเร่สองที่อุดินาตัดเอริบินบอกอุดินาณสุราพม่าพี่แกกูเกิดณดีเดมบาร์เลยที่ยอดตู้ทูเรลูเรียสาวเล็บไปบีโร่เซนเซนท์เซนซีนี่เรปงส่วนนู้นอะไรอุดรนันท์เพื่อที่จะเนาะว่าเราโกงเวรเราไม่ดีหูเซนุตจีดีมีการโกงเวรแต่เราไม่ดีหูพม่าพี่มาจันจะพม่าโกงกับมือชาอุดรนันท์โกงเวรเอริอุดรนันท์เมตัวมันเรียกย่อเรปอริเมนายะพี่บอกอุดรนามิมาตามาวดีสุเรมีบียาวัตุลัดดัตตาสุเรมีบียามาคันดียาสุเรมีบียามีบียาต้องอุชิเอริก็ต้องมีบีมาโอชูนีเรอุดรนามิยศวิยาจวัลละพี่ยังเป็นอารมณ์หูตที่ต้องกับเป็นท่านเนี่ยสอบยาอะไรกูจ้าบุซีเซนนะบ่เนาะก็ทำอีพีกูจ้าละยาสอบยาก็ทำอีพีจ้าละเรขามาปารีเนี่ยยินสัญญาเราเออเอ็มดันจีมาเรแค่ใครกูยินสัญญาพอพี่ตรงส์ก็ทำอีพีมาอุดรนามินีเอมีวิญญาณเต็มอุปเสดมาคันดีอาสุรปุณิมาเลยตัวก็ไม่มีอะไรกับหอบผู้ไม่ต้องมีหอบผู้เช่นนั้นมีอะไรกับสุรปุณิมาตัวก็ไม่ต้องละไม่ต้องช่วยอะไรก็จะรู้ตัวต้องยันยาบีไม่ตัวพยายามไม่ตัวไม่ต้องมุสบีไม่ตัวเนี่ยมามาเบสากเองตัวก็เบสยันตัวร้องลุสลุชินยศวิยามหาตรีพันตุขอเรกุรุใจกรรมดาธรรมนิคงะเอรินิคงดูเวทวะกุรุใจกรรมดาธรรมสุเรนิคงยวะกะนิคงยวะตุเอ็มดันโชเอ็มดันลาเรปุณิมาลียศวิยาลงเอเรนิติลงะกุรุใจงูจ้าเกบูเรจ้าเรขามา
ยาสับยาเนี่ยอะไรเช่นว่าแต่ตอนลีเซจโอยู่เวชีเมื่อนาสุระเมื่อดันโชเมื่อดันหลับพยาอะไรจ้วเลยขามาดีมาแกนดียาสุระที่ปงนิมาลีเอ๋อมีเอฟีเรียเลยตัวเลยเวมาแกนดียาลูกเวขอจาร์อมีกาเลยเอฟีกาเลยมาแกนดีมาแกนดียาอมีกาเลยมาแกนดียาตมีกาเลยมาแกนดียาถ้าตัวมีอุณหภูมิเช่นเช่นมาบ่เนาะกอร์มาลูสุเรศกัลโลวะอันเวียนนั่นเองพม่าพี่มาดามชิวพม่าพี่อารมณ์แม่จะนำแม่ละเนาะตัวสีมาโรอันเวียนนั่นเองสุรัตเทแม่ลิชิดะคุณนั่นเองอัตตะอันเวียนนั่นเองอัตตะยศพยาเยมิวริมันเดมยากอร์มาอันเวียนมุกอร์มามิวลูกอระพยาเยมีนามะกัตติดัตถะขมิโรจีเยนามะกัตโตดอรณะอันเวจารกอรมะทายมุลุปิสุงขอเรขามาตุดอรณะกอรมะติดัตถะกอรมะที่ลูกขอเรนาวกันเองกอรมะเอริกอรมะสุเรศกัลโลหุปาลีบาดามารกอรมะสุระที่ได้แม่ขอเลชิดะตุรุอันเวสัตตินปิโรที่อันเวเนคุยมิวสิกกูจิลุปรมาสมปุกูกอรมะลูกขอบีนับปุกูริจารอเอเนียวารันเนปิโรชิเขาจะมาลูกขอเลยตัวอาจารย์เนี่ยเป็นยาวเนี่ยเขาจะมาเอรุลูนวลนามีรีเนี่ยตัวอะไรที่หัวหน้างานตัวจริงเลยที่ลูนวลนามีรีสิเลยพม่าพี่มาสิบุรีฮะเนาะเดียวพี่มาเลยสิเลยนวลนามีกุริยามาเลยสิเลยนวลนามีสุระเอรุเสียท้าบีขอเลยนางงานตัวลูปัสสุทธิ์เยวาสุลุสิพม่ารีมาตัวก็ช้าพม่าพี่ก็ตะบูทุช้าในเราเนาะพม่ารีลาลุสิยาวจ้าสุยอู้สิ่งอู้สวยปะพม่าจะมีสุยทอถ้าพม่าพี่ก็ตะมีอุเรศิฮูลูกาลาเลยอู้ทีลูกาลาเลยทอสรตัวนั่งงานลูกเรียนน้ำเลวที่หาของน้ำเลวแต่ยังไม่รู้กูน้าถ้าคุณทบีเรปัสโมริจารุอุริโดริเชื่อถ่ายเนาะอุโดริเชื่อถ่ายไปคุณเสียบ้ามาไม่เท่าพงศ์ยี่บัวเรื่อยอุริบาลีไม่เท่าคุณซานเนมสุรัลลาลุสินั่งงานยาริจารุซานเนมสุราสีเรที่นั่งเมย์เอสะนั่งเมย์เอเลนั่งเมย์เอซงสุรพม่าจารอสาเลยส่งมาชิมาไม่ชิมากูไม่จะนำแม่กูไม่จะนำแม่เอรอตุรุสีมาซึ่งไม่มีอยู่บ่อดีพม่านำแม่เนี่ยเอรอลูกกอร์มาเมียสวาบยาเย่อันเวจารอกอร์มาลูกขอระเอเนียนในงามากันนี่ที่กอร์มาอันเวริสีดงเมโบราณกายตัวลูกศิษย์ยามมาจังโบราณกายยามมาจังศิษย์ไอ้ยามมาจังอภวานามาทำเองใส่ตาใส่ศิษย์กล้าทำเองใส่ไอ้รีกล้าทำเองใส่มาเยธาเรสาบารุสุเข้าตันรีสตอร์เรนเนี่ยเยธาเนาะพม่าลูกยามมาสิงกอร์มาทำเองใส่ลูกเยธาราไปกอร์มาทำเองใส่ลูกเยธาราเข้าตันรีสตอร์เรนลูกเยธาเช้าได้ขาดจีบบ่อยมาคลาสเราเนี่ยยีทาระเอรุลูอันวยรีสุระตรุนังมาสีระบ่ถามว่าลูกมีด้าซูมากันดีเนี่ยขอละอันวยนามเนี่ยขอละเล็บเช่นไรเนาะเอรุมยศวิยาเอริจวาร์เอเชยมาพยานสุระยูเรย์เรศงังเวมบีโรโยเนยวานเนลังคัลลันลันโตอุเทมานิลิชิราปุณาจิยานเนมากันนิปุณาจิยานเนพิเมทเวบีโรมีปุโสกอร์วามยาสวาบยาสงฆ์เวนานเนตุยโรตุมยาสีเดมาฮาลาไลท่าปะทีกุโรยุชโอไลด์อะแต่กันเนยวยเขาเมตุตุมีกันโรนเซสัยโกพยาเดลิเซลาสโรตัว
ส้นอะไรงาตมีเนี่ยไล่เด็กบ่ตมีเนี่ยปีจ้าจันปมารีมีนสุลุเสนอตมีเสียงอ่ะทีลุลุยากาวลาลุพิจิตรกาวเปลี่ยนเลยเนาะตมีเสียงอ่ะอันยิ่งมันดีนะติมันใจหูพอมาเปลี่ยนไอ้นี่ยันไหนงามาเราไอ้ลุงบ่าวตมีเสียงอ่ะชาบีอะไรยาวจ้าไอ้ที่หัวไหนงานนี่รู้งะซันนี่ไทม์ส์เดินซาจีแต่เนี่ยนี่นี่ทั่วเดินซาจีโอ้ชิลัยเมสโลชีซันนี่ไทม์อ่ะมีแรงป่าเลยสามยันนั่นจำยันน่ะอับจีเวียถ้าเราป่าเรียถ้าเราพอมาเดินซากันนายจอญญาลูกเว้ยไอ้มาจอญญาเยถ้าป่าเยถ้าเราสั่ง marriage proposed สุดสักลงมือเยถ้า marriage proposed ว่าป่าเราสั่งอันยุติมีเช่นนี้ก็เจียญาราตุติมีอัตเตบลาวชีวีอโลกัยชีเดปัสสันชีเดไม่ชีวตัดตันไหนเนี่ยไม่ตันไหนมูอะไรดิเนาะ marriage propose ตมีเช่นนี้ก็เนี่ยวิโรเทระจอญญาเทระสัตว์เวบุเมื่อสัตว์เวเรียกมาเลยปีนี้กินข้างลี้อาปาดีเลยตุติมีก็มาเวบลูเนคันเนี่ยมวยเลยส่วนบลูเนคัตเช่นบ่นั่นเนคันเนี่ยมวยนั่นเนคัตเช่นบ่เจ้าช่อเร่ช่อเร่จีบ้าไปโยสุเร่ลูกข้ามบ่เอเร่ลูกแต่ยังเป็นเราชีวิตส่วนจอญญาระหาระเอ้าพัชชีเมสุลุเชนะฮะดีลูกจอญญาระวะละฮะไอ้นี่ยันไหนกันมาตมีรีดามวยเร่มีดาสุสุทุกข์ยาวิตามาไปรอแต่ว่าไอ้นี่ยามาตมีมันมวยจริงจังตาเป็นมวยจริงจังตมีเลี้ยงเราป่าวิสุเอริภัยของเบลมีดามาไปรอชีดมีอาศิษย์ในกูมีตมีเสียอะไรเนี่ยดิลูตุรุสีมาดาวรีสิสแตนซ์ตุรุสีมาชีดดาวรีสุราอเมียวตมีเวกะไอ้นามพิบูตรเอ็มยูดาสีเต็มบีร์ตาวาร์เองวิจิฮะทาวรีลูกคอร์พม่าบีมามิชิพม่าบีก็เอ็มยูดาเต็มยาร์อเมียร์กันก้าวเนี่ยพม่าเอ็มยูดามีรีกันก้าวเนี่ยเอริสเนกมหัพุพม่าบีเอ็ดรุสีมาเอริลมหัพุแต่จำไว้ลูกไอ้นี่อันไหนกันมาเอ็มยูดามีพี่ใหญ่โนเอาแดนจ่ามีบารีกันเลยโนเซซี่เพราะฉะนั้นในมาที่ตัวเองตมีเรียวไอ้น้อยได้ชาไปไหนเนี่ยเพราะฉะนั้นไม่ใช่เพราะรู้ว่าไม่ชาไหนเพราะฉะนั้นก้มอีโรชาจะชาละทุกคนอย่างตมีมวยลาลุชินตัวเองไอ้ตามมวยเรียวเราดูหนังบีโรนีราเวลาเกสุดเลยอันนี้เนี่ยตัวเองเนาะตัวเราบ้ามาเล่มเล่มเอ๋อถ้าดูรู้ในงานสนิททาวรีสนิทสวัสดิ์แล้วสู้ว่าเรื่อยดูรู้พม่าพี่ก็รู้เรื่องลูกมหัพุพม่าพี่ก็ลงกลางเก้าเนี่ยลงกลางเก้าเนี่ยโยธมีมีดาเดือดดูในนาเลมิชิวเทนดีราเลมิชิวดูตัวบ่เว้ยนะมีบารีบารีอะไรมีอยู่เนี่ยเช่นสาริตาสิว่าว่าเลล่าสิบิโอพม่าพี่เราไอ้ดูข่าวได้ไม่ชิวกันก้าวหน้าเลยดูพี่พี่เราไอ้นี่ยังไงงะมีดมีดกันสู้ระดับคุ้มสิทธิ์เลยชาวจัตติลูชินไล่พี่เราตีอะไรเช่นนั่นแหละพระพุทธเจ้ามุสุมาพัวอิมดามาสู้เลยมุสุมาพิจตัววิสุยติกันสู้เลยดูมาถ้าจำไว้ลูกสติสุริตรุษเองเราเนี่ยสติลูกคนเลยยาวจันทร์เทวีสุลุชินเอริยาวจันทร์มีแต่จูเร่เทวุที่มีอุดมีบ่าเทปไหลท้าเช่นละละเนาะเช่นละละเอร่างกูเองเลยเอาเดชเชนงาอุบรีเนี่ยตาบีโรมีอุดมลูกนะตาดงตันียาตันียาโตรีมาสิงข้องทองท่าลาดีเลยเอร่าอารมณ์พระพุทธเจ้าไม่ได้round the world in 80 days ဆိုအင်္ဂလိပ်ဖတ်စာလေးတစ်ခုကဘာပတ်တာရက်80ဆိုရဟာလေ
เอริเทเมที่อาจารย์นี่ป่าเลยตัวเวียนบีร์ก็แก่แก่ละมหาราชาสุเรพยินสวาพยินยี่อ่ะแต่จีมะกงเนมิวยูเรก็แต่ที่ตมีเดียวกูเล็ดได้เอริเมงเลียเลยกันโซจิโนตัวเนี่ยเล็ดได้บีร์ตั้งแล้วเราชินดีเลยเอริมหาราชาสุเรฟูยี่ตีวาตีตัวอะไรข้าจารอมหาราชาจีตจูเรแท้กูทีเกลมาเลยกูแท้มิชูนะถ้าจะมุลุตีตัวอะไรสูเรียดูเจนชาทำอะไรเจนชาทำวิโรเบงจุยทำอะไรเราสู้มีแต่จูเรใช่ไหมตู้ว่าอะไรมีบ่งเนี่ยแท้ไปมาถ้าตู้รู้สิสเต็มไหมเนาะจารอเจ้าเสียก้าวเนี่ยอายุสั้นเลยพม่าจีลูกเสียได้จารอก้าวเนี่ยกันก้าวหน้าดิพม่าพี่ลูกเชียร์อะไรลองก้าวหน้าสุราดิโอสู้บีโร่คอยเนาะที่อาร์บอบเชื่อมพ่อเนาะพม่าพี่อะไรตัวกันก้าวหน้าเอรุลูมาแกนดีสุเร่ปงน้าจีกะตุตมีเนี่ยไล่พัดเด็บปงกูไล่ชาเนี่ยละยศวิญญาณเนี่ยตุยโอตุตมีเนี่ยไล่พัดเด็บสุราเยสวาบิยาโกนิยาริบาริเมบิรตุตมีลาโปเมเจ้านี่เปียวตัวพะย่ะรอเอ็มลุเอ็มลุตวาปิตอเรจวาตวาเอ็งเปลี่ยนปิรปงนี้มายีเนตมีโกตมีโกยีโมชูตันซาเซมปิรปงนี้มายีเยตูรตามิตาภะ3อย่างตูมาทาเกเรเนียลาราเยสวาบิยาตอรันเนโกวินลาเวลาเรียกใช่ไหมเอริมาเยสอบยาตุมาทาเรนียามามชิวเย็บชาเลยที่คุยเย็บชาเลยที่คุยคนนั้นดีนั่นนี่ราเวทีนั้นมันดีเลยคุยไปตัวว่าเลยลูกหัวจิตดีจิตไล่จิตเลยกามาพาตัวด้วยรู้สูพยายามเชียร์เลี้ยวตัวด้วยเลยข้าจารุปงนิมายีเย็บชาเลยจิตไล่เลยตัวแก้ขัดเลยเชียร์จีบีโร่เลยแก้ขัดเลยบ่าวนาเรศีมาวีเดทีมเย็บชาบอลนี่เรปกุวะปกุรุปกุมยาเดเช่นตมีอยู่มาหมกผู้เลยนะตัวก็เป็นเรื่องจังกันยาตัวติเชียร์จีไรโดเลยเว้ยดีเชียร์มีอยู่หาเลยตอนนี้ยาวุสิ่งกันลูกเองเนปกุตุมยาเย็บเชียร์มีอยู่ได้พี่เดลอบาสีเรปกุเย็บเชียร์หมกผู้เลยดอดาสีเรปกุเย็บเชียร์หมกผู้โมหะศีลปุคคเยเชียะหมอบุตะแกตุรตุญะเยเชียะดาဖြစ်တယ်ဆိုအဲ့ဒါလို့ပြောတော့ပုံနာကြီးကယောက်ျားတွေဆိုတာဒီလိုပဲမင်းရှာမရှိနဲ့ပုံတယ်ငါမင်္ဂလာယူနေတဲ့အချိန်မှာမင်းအကမင်္ဂလာစကားတွေပြောမနေနဲ့ပေါ့ तू ကလည်း तू သမီးဇောနဲ့ပဲသမီးလေးကိုအိမ်အောင်ချပေးဖို့ကအရေးကြီးနေ तू မှာเนาะအဲ့ဒါလို့ပြောတော့ပြောနေတော့မယ်မြတ်စွာဘုရားကြွလာတာမြင်တော့ဟောင်းမဲ့လာပြီလာပြီဆိုပြီးတော့သူတို့သွားကြတယ်သွားပြီးတဲ့အခါဘုရားရှိလည်းရောက်ရောတမိကိုရေစက်ချပြီးတော့လှူတာသူထဲမှာရေကြားလေးပါလာတယ်အဲ့ဒီမှာအရှင်ဘုရားနဲ့ထိုက်တန်ပါတယ်ဒီတမိအရှင်ဘုရားကိုပြုစုလှုပ်ကြွေးဖို့လက်ခံပါလို့ဆိုပြီးတော့တမိကိုလှူတော့အဲ့ဒီလိုမြတ်စွာဘုရားကိုလှူတဲ့အခါမှာမြတ်စွာဘုရားဘာပြောလိုက်တုံးဆိုဒီနေရာမှာမှတ်သားစရာတစ်ခုပေါ့နော်မြတ်စွာဘုရားပြောတာဟာဘာပြောလိုက်တုံးဆိုဒိဋ္ဌဝါနတဏံအရတိံရခင်းစနာဟောတိသံတော်အပိမေထုနတမေမြတ်စွာဘုရားသူ့အတွေ့အကြုံတစ်ခုကိုရှင်းပြတာဘာရှင်းပြတုံးဆိုပုံနာတယ်ငါတခုပြောမယ်တဲ့ဖျားဖြစ်သူရောက်ပြီအဲ့ဒီအချိန်မှာဆိုရင်ဖျားဟာတက်တော့40ပတ်ဝန်းကျင်အချိန်ဆိုတော့ဖျားဖြစ်သူရောက်ခါစားပေါ့ခုကဖျားဖြစ်ပြီး9နှစ်ကျော်ကျော်ရှိလာတဲ့အနေထားမျိုးပေါ့ဖျားဖြစ်သူရောက်ပြီးတော့အစပါလညောင်မင်းအောက်မှာနေတော့ကဝတ္တဝတိနတ်ပြည်ကမနတ်သမီးမနတ်ရဲ့သမီး3ယောက်နာမည်ကတဏ္ဍာတဲ့အရတိတဲ့ရခာတဲ့မနတ်သမီး3ယောက်ကလာပြီးတော့ဖျားကိုဖျားရောက်မှုတယ်အ
เอริดงงาดามาเวงามากามกุอายุสิกมาปองแกบูบูเดนัตมีมีอะไรดามาเวกามกุอายุเนปัตเตเดสิกงามามชิบูลุพี่อาปุ่มเงินเล่มเนียนสูบยอรับเนาะเอร์เล่าเดินสุยกิสามชิบูเอร์เล่าเดินกิสามชิบูป้าพี่อะไรเดินสุยน้าพี่อะไรเดินสกัดคู่กันที่ใครตัวกิมีวิธีมุตตะกริตะปูนังปาราปินังตัมพุติโตนาเอสีเจนีเจงเอรีเนี่ยเจนีเจงเอรีเนี่ยพี่นี่เนี่ยเมื่อตมีอุโรงาเปลือลบีโรกามกุลเสกพิมารุงเนี่ยกามกุลเสกมาพิยมกะชีเราคลีเนี่ยเราไม่ที่จะมุลุถูกย้อนไล่เดชะกานินนานาย้อนไล่ทาไปเนาะทเวนั้นกูนาจีตัวเลยนาจีตัวสิเอรีเนี่ยนี่มาเยสอบยายูยูย้อนเลยพิเกตันเนี่ยพาไปลูกเจนีเจงเอเนี่ยพี่เดียรู้ชีเราเนี่ยเราไม่ที่จะมุสอโฮมยูตมีกูตัวมูจูมีชูบอกกูคิดเลยพี่เขาไม่ใช่เนาะมูจูมีชูพี่อะไรได้สิโรแต่ไปได้โดนนาจีตัวเนี่ยสอบยาเด็กคนละก็อ๋อลูนาจีเสียสักอะไรรีพี่อดัดเลยเอ้ยนะไม่ใช่ไม่ใช่พี่อดัดล่ะลูกสาวเนี่ยสอบยาพี่อดัดสักอันนึงกูลีลาจีไม่ใช่เนาะมันเล็บมันเนี่ยที่อจูเลยสิเลยแล้วมันยามเอจูสิยามเอถ้าเมจาร์เรลูกจะชิมาใจได้ตะคุมันเนอจูสิเดจาร์เรลูกใจเดสกัดตะคุมันเนอจูสิเดจาร์เรลูกไม่ใจฟูได้ตะคุยศวิยาฮะลูรีพิโอเรสกัดชอบคนเอมาฮอริณมิโอเวพิโอเรพยามพิโอเรสกัดลูกฮะอามันต์เมพิโอเรเราไม่ฮู้ฟูมันจะไม่เบี้ยวเยสอบยาไปรบสิบสิไอ้เราคุยเบี้ยวอะไรเดี๋ยวจะก้าหามันเนี่ยมันไหนเบี้ยวล่ะสมเบี้ยวตัวจูสิจูสิอ่ะตัวตัวเบี้ยวเดนเนี่ยเฉยมันเบี้ยวเลยจูสิเนี่ยสุดหรอบลูจูสิอะไรเราหนูไม่ไล่เด็กข้ามาที่คุณรู้เบี้ยวอะไรเฉยอ่ะพี่เจนี่เจงเอ็นเนี่ยพี่นี่เด็กไม่ได้มีกูชีวิตเนี่ยเราไม่ดูจริงมูสูบีว่าจริงจริงเงี้ยเนี่ยพี่นี่ร่าลุสุดเลยสักครั้งเปลี่ยนอะไรเด้อแต่มีพี่เด็กมากันดีกันหน้าจีดว่าอเมียเนี่ยพี่จะรู้ที่ยานมายาบุด้วยพี่ตัวอะไรที่สักครั้งส่วนนักอุทัศน์ตัวอะไรลุสุบาสุที่ยาวด้วยโดยยินเอ็มขันใจอะไรจันเนี่ยยาวด้วยโดยที่สักครั้งลงนี่ตรงไหนถ้าตัวด้วยแต่มีพ่อมาที่ส่วนนั้นนี่เด็กตุ้ดมีฮะล่าจะหุ่นเทนนี่เด็กปู่นายตรีพิมีดอมยศสับยาเปลี่ยนไรท่าเอรีเปลี่ยนไรดีด้วยจังดูอามยศสับยาบ่มาลีซาบีดบ่าวาดยาตีอ๋อเมื่อคนนี้เสมีเลยมากันนี่ยัตุสวัชินบ่เนาะเดียวมาร้อก้าวยูชันนารีพิชโทมีร้อโหเดียวมาร้อยันยูรีพิชตัวเอรีนักคู่ยุ่ยเชียมแต่ข้าแต่ข้าเอรีลูแค่แค่ส่วนตัวเองแต่ชาติสักการ์เนี่ยพี่ลูกไม่ยาวูที่เชียงมันนักขุจัดเด็ดตัวเองเลยดีสักการ์ลงหัวตรงไหนมาที่ปูนาจีอ่ะตมีปอมาตายเส้นเปล่าเนาะตมีปอมาทุตมีกูติดลาเรลูช่วยอุลูเทนได้เอาเอรีมาเนี่ยสอบยามอดักกริตาปูนาจีนี้จึงเอรีเนี่ยพี่นี่ทำอะไรลูกพี่อะไรเด็กข้าจระทุตมีลาเรบอยันลีเวลลาเรส่วนทุตัวบ่าวเออตัวรู้อเมฟีด้วยกันหรอที่สักครั้งว่าติดชูชีตัวตัวโตข้างในอะไรมากันนี้สุดเลยมิงกันเลยด้วยกันหรอนาจีสิครับชิตัวยศวิยาเอริมามยศวิยาอยู่ไม่สนุษย์เตรียมรู้เตรียมยายามไม่ปกูดาอุซาเปเร่ตัวนาจีลุตัวยันลงมาเร่เทมตัดดองไปจ้ะที่ลุยอยู่เลยสิเดียศวิยาเนาะแต่พยายามยื้อเฉยมือไม่ตีหูไม่หูตีเลยงานดีลูกพี่อะไรมาที่ปูนายีเรียตามเส้นเปียดีลูกพี่อะไรลูกเชียนเลยมากันนี่งานยันลูกดอมมาไปดีลูกไม่หูเลยตอนนี้อาเชียนงานดูแลไม่ใครดูงานยันลูกมาเดชาเลยสามยศสามยาตัวท้าวีดานี่
เอริยัตนามโยเวเทวดาก็เต็งงูปีระเนี่ยปัตติวิโรเทวดาฮะยังงูปีน้องจะเชิญเจ้ารับยังงูสั่งจะเมลลอยเมตั้งกับปีริกากันยูจูลลอยเมยังมาวิ่งตั้งกับปีริกากันจูลลุมยาวูยังเชื่อมาตั้งกับปีริกากันจูลลุยาเอริลูกันยีริจูลเมสุระยังสอบยาตีเด่นเนี่ยพาไปลูกเต็งงูปีระรู้สูยังสอบยามาติชาเส้นทางวิโรลูกดาดีลูกกันทีวันได้ฮะเป็นนี่เนี่ยพี่พี่พี่ยากุดูข้าพิมาติจาร์เต็งงูคุณไปเลยเชียงอาพี่พาจูรียานายโน้สตัวฮะแต่เมื่อท่านเจนเจนได้กูอ้อมยิ้มยิ้มเจียมวิโรแต่เมื่อท่านปปองยาวยาวพี่พี่ที่กูจีเด็กปุ๊กดูกูพี่ล่ะเอริที่กูจีเด็กแต่เมื่อท่านเจนเตียฮะทีวันได้พูก้าวยูชนะยาวุด้วยมิวสิกที่คุ้มเสียดแต่งั้นโอ้ไล่ดีด้วยจังเลยเว้ยตู้พูมาตู้กูตู้ตอนนี้ยาวุกัดถ้าอ่อนลงไหนเนี่ยเป็นยามิวตู้ยาตัวเลยเอรินนักคู่ชีวิตมีสอบยาตู้ยันลูกชิ้นลูกบาดีส่งเสียงเลยจะพูดว่าไปส่งเสียงไหมตอนนี้ยากัดถ้าบอกแต่งั้นโอ้ไม่เป็นหรอกตู้อะถ้าบอกยามาหมอบผู้ถ้าบอกยาเสียชิ้นจมาแต่งั้นโอ้ไปไล่ท้าเลยที่เราสูเรนเนาะคุณมากันดีมีด้านสูมาเลยเว้ยอเมเนี่ยพี่จุดตั้งเว็บหมดด้วยยาสับยามุดตะกรีตะปงนันสุสังกะลงหูแต่เมนต้องไล่ท้าเมนต์มีอ่ะมาเส้นเจนีรีเนี่ยเจงเอรีเนี่ยพี่นี่ละเช่นเนี่ยดาวงามที่เจมูลูที่พิโอไล่เดสก้าฮะมากันดีมาเลยเย็นนี้จะอาบเสตัวเลยปอตัวโตมีบ้านนับบ้านด้วยกันหรอที่ตมีเย่อบอมาตายว่าสิเนี่ยเยอะตัวที่รู้สูรานเนาะไอ้เรามากันนี่ปองนาจีกะไอ้คุณลูกเยอะไรเด้อใส่เท่ามามันนาจีไปตัวผู้ตัวโตโลกายเย่ตัวว่าอุตุน้าเล่ตัวเลยน้าเล่ตัวลูกตัวไอ้ที่คิดถึงกับที่มีโอตาริฮะแต่งั้นโอ้ตัวจาระเนี่ยปัตตานีลูรีจามาเป็นลูน้าเล่ทารุ่งส่อลูกบอกว่ากามกุญชันนาริวขันซาลูอายาปีเดกามาเร่นับปีกากามกุญชันนาขันซาโอตัวยังโอจาระลูที่ลูน้าเล่จาระตุกเก็บในบางส่วนที่บุตรสโลร่าโรลูกบอกเนี่ยกางเงินบ่ไม่บอกกางเงินบ่ตัวบ่ลงในจาระลูกเวที่ลูกเวทีนะเอริมาตูเมโกนี่มีแต่คำยาสอบยากับผีโรมาตูรู้สนิมองนันยากับอนาคามิสตัวเอริมาตมีกูยาสอบยากับเล็บขันโรมาเบโกตัวตมีกูไอหนองชาเบรงโซก็ทำมีผีตัวบีอุตินาเมญีเนี่ยไอหนองชาเบลาร์อ๋อที่รู้พิจารณาเอริอุตินาเมญีเนี่ยไอ้น้องชาไปเลยวิโรก็ได้มีปีมาดูไม่มีอาเพี้ยนเลยใช่ไหมก็น่าจะเที่ยวต้องหูกับยาสับยาหูเป็นอะเพี้ยก็ได้มีปีเยาว์ละเยาว์ละเรียกข้าจารอยาสับยาเยาว์ละเรียกเลยเตรียมใจอยู่มาคันดีกับลูกขันสามเลยเส้นหน้าจิ๋วแต่เช่นนี้ว่างาหูโมจูมีชูพิจารณากรอยก็ได้มีเยาว์ในปีเนาะก็เลยจะใช่ไหมแต่ว่ายาสับยาฮะโลกาธาริด้วยโลโลเดคามาท้าวขันเนี่ยปุกกูยูจูเรปุกกูปูโซเรปุกกูริดาชีรามอบูสันจิเมลโลเดปุกกูริเลวะชีเดที่รูปย่อระเนาะเอริมาเมียสวียาก็ตามีปีมาตาตายายาเนี่ยตรินตงอารามอบูเมียสวียาเล่จวาลายโอตัวมีบียาลีตัวไต้หวันนี่ชีเพราะฉะนั้นบีบีโรกะลีกมวะไอ้ยาดมาลันเดียริโกคุกิสขานะพี่โอ้ยหมดเนาะไอ้ริกลีกว่าดูริโกเป็นสัมบีวิโรพยามุชีเดตังการีส่งงานเว้นลาลูชินเซกไหนะเซกไหนะไอ้รำยาสับยาก็ต้องมีพี่ยาวละเซกหาเนาะเซกหาเลยในเส้นเนี้ยส่งงานตัววิสุนเซรเอเดลูเนี่ยก็ทำมีปียาวทานเนี่ยจะใจเนี่ยยาสอบยาแค่แค่ริเนี่ยจงด้วยเซบีสุเรฆาจารอ
ช่นนั้นนารู้ยานี่อ่ะพี่ยังวิชาเดียร์วิรู้เสกันนี่อะไรเนี่ยที่มาไม่นี่ยังก้าวไม่หมดตอนนี้ยังช่วยตัวเองก้าวไม่ช่นนั้นนารู้ว่าชาวเดียร์ช่วยพี่ยังวิรู้เสกันเนี่ยลูเรียดวิรู้เสกันเนี่ยไอ้เราดีวิรู้ที่ไม่นี่ยังก้าวไม่สู้ยศพี่ยังช่นนั้นนารู้ไม่ได้อันนั้นนะฮอบบี้ที่ยังเสกันตอนนี้ยังช่วยตัวเอรีนี่ยากาเซียวไม่เป็นหรอกแล้วตอนนี้ยาเปียวหน้าบ่เปียถ้าพี่เอรีนี่ยาเปียวเนี่ยนี่ยาถ้าเซียวไม่เป็นหรอกแล้วตอนนี้ยาเปียวหน้าบ่เปียสรุปยาสับยาตู้ชิมยาอันนั้นอะไรเปียตันนั่นเด็กคู่ว่าที่นี่ยามาปอลุชินที่นี่ยามาเป็นยิงอ่อนลวมเองเปียตันนั่นมันยิงไม่เนี่ยชงจีรำอยู่ยาสับยาต้องผมจับที่มาพิเศษเปียตันนั่นเช่นไงเช่นไซน่าบ้านเย็นไซน้องสุติขันยิ่งคนลุชนเย็นไซเนาะติขันยามเองคนลุยามเองติขันยิ่งคนลุชนเย็นไซบีรอมาที่พี่ตานาเย่มีสุมาตันยาตัวเดนเองเดชบีรอมยาสบยาฮอเรงาฮะสิบวันทายวันวันเนี่ยเสียงยี่ลูเวลีริมยาริลันเองแต่เพื่อนดูเรียกพี่ตาเป่าถารีเปลวเวจ้าจ้าติขันยามาเวติขันนางาดาวน์ทุกทีโลหิตโภชนอรูเรมยาสุสระกุจันเดียมก้าวหน้าบูตรูเนตทุกเฟปีโรมันเองเนี่ยลูกยศพยาเรื่องฮอร่าถ้าหาสิทธิ์เย็นเจมูกพบยาเจมเป็นพระบัณฑาวินตุโรเซนีฮาเลเวจีนีพยานออกมาเสกขันธีราสุระสิทธิ์เย็นเจมูกยาสีเลยบ่เอออันตะคุยาสีนบุษย์ลูกว่ามันขันไหนบุลีขันไหนอีดคู่ยาสีเลยยศพยาแต่การงั้นปงนายที่เอากับยาสับยาเซเร่เซรามามิวส่งนี่เอาเซร่เนาะทรัยสันยีรู้ไงเอจามะปุกุจีรู้ที่รู้เซร่ฮะเซจินเซมิวส์ว่าสิเลยไอเซจินเซมิวเนี่ยเซร่บ่เนาะแล้วตรีท้าบ่เนาะลูเรียวาเรลูวัตโตลูคอยเนี่ยเซเรลูคอร่าเวเซบงเซนี่เรียมยาอีเนาะอตามะเรลูโพผู่ลูขอยินเลยเซร่าเวเรดีดูลาโยกะซวยนี่เดปกูดูลาลูตั้วเปียวยินเลยเซร่าเวเรเซยจินเซမျိုးเรมาดีโคโลนิเมงกะซะเซมาเซร่าหมอบูเรโยกะโหพอปะยินเลยเซร่าเวเรโยคะเนี่ยပြောရင်လည်းဆဲတာပဲအပိယဝနဲ့ပြောရင်လည်းဆဲတာပဲအလုံးနဲ့ပြောရင်လည်းဆဲတာပဲတဲ့သူကဒီဆဲခြင်းဆဲမျိုးဆိုရထင်မယ်ဟိုရိုးရိုးခေါ်တာမဟုတ်ဘူးဒါဆဲခြင်းဆဲမျိုးတွေမှာပါတယ်လို့သူပြောတာဒါလည်းတတိထားကြပေါ့မြတ်စွာဘုရားကိုဆဲတဲ့အခါမှာမြတ်စွာဘုရားဒီတိုင်းပဲအตาလေးနေတယ်ဆဲလို့ပြီးသွားပြီဆိုတဲ့အခါကျတော့မေခွန်းထုတ်တယ်เมื่อเองูเอเดรีลาเรคามาเรมุมเบตีสันเดเอคันเอริมุมเบตีสันริกูเอเดกัสามตัวบุษย์เอริมุมเบตีสันดูหาเลยอาดาดูหาไปปอสามตัวเองดูไปนาไปเอเอร่าลูเวเรเมื่องางาอูเซย์จิมพิเอคันนะเมื่อหาริงาเล่มขังอูเซย์จิฮะเมื่อหาริเวลูยศบยาเปลี่ยนพี่တော့တုတ်ပြန်ပြီးတော့ဆဲမယ်စိတ်ဆိုးလိုက်မယ်ဆိုရင်လက်ခံရရောက်တယ်တဲ့အတိမတ်ကိုမပြုတ်ဘူးအတိမတ်မပြုတ်ဒါကိုလက်မခံတဲ့လက်ဆောင်လို့ပြောတယ်လူတွေကလက်ဆောင်ပေးကြတယ်ဆိုတဲ့အခါမှာဆဲတဲ့လက်ဆောင်ပေါ့နော်အဆဲလက်ဆောင်ပေးလာလို့ရှိရင်တုတ်ပြန်ပြီးဆဲလို့ရှိရင်လက်ခံရရောက်တယ်တဲ့ဒါကြောင့်မို့လို့တုတ်ပြန်ပြီးတော့မဆဲဘူးရသော်ဗျာဆဲရည်တယ်ဆိုရင်အသာပဲติขันပြီးတော့หนีไล่တယ်ပြီးတဲ့အခါလက်မခံတဲ့လက်ဆောင်လိုပဲဆဲရတဲ့ဟာတွေကမင်းဟာတွေကြည့်ပဲငါနဲ့မဆိုင်ဘူးဆိုပြောတာเนาะအဲ့ဒီလိုတုံ့ပြန်ပြီးတော့မြတ်စွာဘုရားရှင်းပြဘူးတယ်ဆဲတဲ့ပုံနာဟာမြတ်စွာဘုရားရဲ့တိခန့်နဲ့စိတ်ဓာတ်နဲ့ဥပမာစကားကိုသဘောကျပြီးတော့ဘုရားဘာသာဖြစ်သွားဘူးတယ်အဲ့ဒီဟာအဲ့ဒါလဲတုတ်တန်ထဲမှာမှတ်တမ်းတင်ထားတာရှိတယ်ဗောအဲ့တော့ကောသမိပြည်မြတ်စွာဘုရားကိုယ်ဝမြောက်ဝါဆိုဖို့ကြွတဲ့အခါမှာအကြီးကျယ်ဒုက္ခတွေနဲ့ရင်ဆိုင်ရတယ်ပေါ့မြို့သူမြို့သားအကုန်လုံးမဟုတ်ပေမဲ့လို့
สงฆ์ตัวแรกมาไม่จำว่ามันอะไรเสียยี่ร่ารู้แค่เนี่ยลำจิตร่ารู้ทำอยู่ริวขันยาเร่เอร่าฮะโลกาดารีด้วยยศวิยาจูบันอัฐุดาบ้านเนี่ยจูบันอัฐุดารู้เสียยี่จิงกูตีขันยี่อาพีโลกาดารีเอจูชิยาสีจาวยศวิยาสันนิมูนาพยาล่ะลูกถือเบียวนะเนาะสันนิมูนาพยาเร่กูรู้ไหมยังขันนายีฮับเล่าใจด่าที่ชีเรศุราสันนิมูนาพยาเลยทุกคนคริสเตียนตามมาจังซารีพับบุรีบุกุรีด้วยบุรีไปชีสัสใครกะเมงูป้าใหญ่เลยชีโฮเบป้าโอทูบีมาสวยสักการเนาะถ้าตีขันมูเย่ใจด่าเรื่องพบยาละเวก่อนว่ามีสวาบยาจะรอเนาะผมไปบ้างกูทุบไปบ้างลูกมาเปลี่ยวมีสวาบยาจะรอเปล่าที่อ่อมเปลี่ยวรุ่งโซก็แค่สุภาพมาตัวแทนจะรอเปล่าเปลี่ยวรุ่งโซไม่งูเลยยันดูเรก้าไม่เห็นขนาดกูล้วงยีเนตไต่ชันเดียวเอรีไต่ชันเดียบออกมาสิสมีลูชิงงาสก้ามาไล่นายยาวเดลูที่ลูร้องฮอดานะดิลุสุระดูดาโอเอร์เราที่อ่อนตีขันโอมยศวิญญาห์ฮอกเอร์ก็คือสุภาพตัวปาลีย้ายถ้ารอเบนนามเล่เนาะล้วนในใจถ้าเรามาเป็นที่เซมิสุวาอุลุฮอกเอร์ทำยศวิญญาดิลุสุระเอร์มยศวิญญาเย่สมารียาดีลอกรันเนจงด้วยลาลูกูเซยีเร่แกเย่โชคชาเร่สโลชินยศวิญญาไล่หน้าวุยาริฮอเร่เอ้เสียมโซเนี่ยนามาติกะเสียมโซเนี่ยเสียมโซนี่ลูชิเสียมโซมูจาวกูเบะน่าเสพใช่ไหมเสียมโซนี่ดีด้วยจาวตูเปียวได้สักฮะอาการละโซละส่วนไม่เป็นที่ไหนมูเลยถ้าจะว่าลูกมโหยมโหผู้ลูกเป็นพิเศษถามยาสวาบยาเสียมมาตะคุบไปหมดชิมวันลูชิเลยทุดูเววันตานี่เลยวันตานี่ลูชิไม่เห็นดูเดมุลันยองกูกูหูจีเทียนตัวระเดเร่หูเตะสโลชินหูเตะวงคันบอเร่ถ้าไม่มีสอบยาฮอร์เนาะชิมวายเองเลยว่ามันตาเนี่ยแกเย่โชคใจเองเลยซึ่งโซเนี่ยสุดละถ้ามีสอบยาสมมาตะคุเอ้เอ้ยถ้าจะว่าโลกาดารีเย่เกาหลีด้วยยาสอบยาสกินกรมยาแค่แค่รีมีส่งยินไซด์ด้วยปีรอโลกาดารีจูสังเวยดอมุเกเรโลกาดารูด้วยยาบุรายจูปัญเจติอาภิแต่ดอชิเสตตายในที่อ่ะแค่แค่มีโอซุงยากันในบีโรโลกาดารีก้าวยูพิบวาสีสมาอวารีกูสมาตุนเดงเอราพิเดจาวบุรบดาวินตุโรเซนุนีเนยสวาบยาเยสมาไดดูเรื่อยๆไล่หน้าจันทน์นายองจูซาจามเอลุโกซีโกซีตันได้ทันชาบีรอยศวิญญาเยสมมาตังไลน่าจินโตนัยยาภาเสกุนติที่เกมิตาปุยะตัตวามยาสวาเพียงกว่าฉันนาจาภาเสตัตวามยาสวาเพียงกว่าฉันนาจาวาสีมิตายิจังตุงกาพชังยินยันจาวาสีมิตายิจังตุงกาพชังยินยันจาวาสีเสชิจัมมาสิจันดาดุยัสสันดาปิวาสีเสชิจัมมาสิจันดาดุยัสสันดาปิวาสีผู้ลันดาทุกข์ปิงเอซามิดาปุณิยดุติงมามโนตระติตะวิตัมปวายันตุทุกขันตะกา
มิดาปองเนยดูดิงเอมาสุบองปุอะมิดาดาหูยอมอยู่ปาวิงเวลามินิยอมยินเสยยงปองสงยาจิญญองตะวิตันจิเมอุตงลงสงมยาซวาตัตวะโดอิมโนตระติเมเมผุสินเอจีลินติเยสินปิติเสิงณะลุงดิหูโตเยไอญีอตรไนทุกขะเป็นอาสาสินทาวระเอมยจินตาตายาปวนนั้นฉันนาทุกขะดีหุโตกุมุฑราจาวันโนติผงลันดาวันตาสวยมิวมงลุลิยะจินุวะจงผู้ปัญญาโกณีภิเวทุกขะนกะลีอองลีเดโยเสตติญเปญปิริริหุโตยะนันโนติบวายันตุก้องซวมเมตุใจไหลอยู่นี้จะภาสีกงตะดี